샤크 청소기가 다이슨 누르고 요즘 대세인 이유. 스테이션에 꽂으면 먼지통을 바로 비워주는 오토 엠티 시스템. 청소기가 구부러져서 구석구석 청소가 편하고 내 몸이 힘들지 않게 설계됐어요. 2개의 배터리로 청소와 충전이 동시에 가능해요. 200W 흡입력으로 LG 코드 제로 A9와 비슷한 수준. 스마트 센서가 자동으로 흡입력 조절해서 효율적이고 4종 헤드 구성으로 좁은 창들 청소나 보이지 않는 소파 먼지도 깔끔하게 청소돼요. 마지막으로 전체 무게 약 1.7kg, 정말 가벼워요. 저희 다이슨 쓰다가 이거 쓰니까 그냥 깃털 같아요. 미국에서 1위한 이유 이제 알겠더라고요. 처음부터 제대로 된 제품 하나 사서 뽕 뽑는 게 진짜 가성비 좋은 소비예요. 최저가 링크는 제품 보기 참고하세요.